자, 끝내준다 진짜. 자, 지금요 난로를 뗀 지가 좀 돼가지고요, 난로가 후끈후끈 되게 뜨거워졌고요. 이러면 뭐 나무 조금 더 오래 타는 거지. 가스가 지그시 타면서 클라우드 버닝 불이 춤추면서 가지 여보. 안녕하세요, 솔림 농원입니다. 자, 지금요 겨울맞이 기념이다. 자, 좋다 여보. 이 화목난로 나눔 해드리는 게 어때? 뭐 하겠어, 이거 자리만 차지해가지고 아주 짜증나. 좁아 죽겠는데. 그래가지고 나눔을 하려고 합니다. 아직 입동되려면 11월 8일은 돼야 되는데, 뭐 11월 절기 중에 뭐 추나 추등 동절기가 와야지 겨울인가요? 날씨가 추운 겨울입니다. 그죠 뭐? 그치. 자, 그래서 저희 이 화목난로, 자, 요거는 새 거가 아니고요. 제가 조금 화목난로를 개조를 했다가 한 엄마에서 조금 떼다가 엄마가 난로 몇 번 안 뗐어. 몇 번 떼지도 않은데 엄마가 난로를 잘 못 떼가지고 그냥 농장으로 갖고 왔다가 그냥 나눔을 하려고 합니다. 자, 보시면은요, 저기 유리가 2개죠. 원래는 하나입니다. 하나인데 제가 개조를 해서 2개로 만들었고요. 자, 요거는 1년 전 모델, 요거 유리 빼고 1년 전 모델이고요. 자, 여기 딱 보시면은 올해 새로운 모델이 있습니다. 작년과에 비교를 하면은요, 유리가 위로다 1cm가 더 넓어졌고, 또 부모들에서는 고구마 통이 없었는데 여기는 크게, 아주 크게 고구마 삼겹살이 통, 엄청 많이 들어가거든. 그지, 군고구마 통삼겹도 구워 먹을 수 있고, 또 여기 온도계가 하나 추가됐고요. 자, 여기 큰 나무를 넣을 수 있도록 일단 하바통이 넓어졌습니다. 자, 그리고 손잡이도 약간 작년에 비해서는 조금 틀리게 됐죠. 문 안에도 보완했잖아. 자, 그리고 또 이렇게 열면은 틈이 더 벌어지게 만들어져 있습니다. 자, 뭐 했다고? 문 안쪽도 보완했잖아. 그것도 말해야지. 문 안쪽에 뭘 보완을 해? 문 안쪽에 문 틀어지지 않게 여기 그거 중요한 거야. 2단으로다가 됐습니다. 그치. 자, 그리고요 여기 나눔하는 거는요 잠시 후에 불을 지펴 보기로 하고요. 자, 난로가 필요하신 분들은요 이 난로, 그리고 또 여기 500kg가 나가는 괴물 난로. 야, 진짜 공장용. 어마어마하지. 공장 넓은 평수. 100에서 한 300평 이상은 거의 커버를 하지 않을까 그 난로 싶습니다. 끝내주지. 자, 나무는 많이 들어가지 않으면서 열량이 어마어마합니다. 그러니까 이렇게 두 종류야. 왜냐면 두 종류는 자꾸 난로 많이 파는 줄 알아. 종류 많은 줄 알아. 판매하는 거는 딱 2가지 종류고요. 자, 이거는 작년 모델인데요. 한번 난로를 피워 보겠습니다. 자, 그리고 여기 보시면은요 연통 꼬지를 갖다가 딱 만들어 놨습니다. 자, 근데 얘는 150파이고요. 자, 여기에 바로 연통이 연결을 할 수가 없어요. 연결이 안 되는 거예요, 이게. 같은 150이니까. 그리고 난로를 제대로 쓰시려면요 이 댐퍼를 무조건 다루셔야 됩니다. 댐퍼. 자, 댐퍼가 무슨 역할을 하는 거냐면요, 여기 난로 꼬지에 댐퍼가 딱 꽂히게 들어가게 만들어져 있는 것입니다. 그리고 이제 댐퍼를 꼭 다루셔야 되는데, 이 댐퍼 역할이 뭐냐면은 댐퍼를 이렇게 오픈해서 점점 50% 닫고 조금 닫고 그러잖아요. 그러면은 여기에 뜨거운 공기를 나가는 걸 갖다가 구멍을 조그맣게 조절을 해가지고요 이 난로에 뜨거운 열기가 많이 머물게 하고, 또 나무가 방이 뭐 뜨거워졌다 따뜻하다 그러면은 불을 줄일 때 이 댐퍼를 갖다 줄이고 저기 1차 공기도 막고 그렇게 하는 역할입니다. 자, 이 댐퍼 역할은 뜨거운 열을 갖다가 난로에 조금이라도 더 머물게 하는 것이고요. 난로에는 무조건 댐퍼를 다루셔야 됩니다. 자, 그리고 이 댐퍼 위에 이렇게 연통을 갖다가 딱 꽂으면 이렇게 조립이 되는 겁니다. 자, 그러면 난로를 한번 피워 보겠습니다. 자, 여기 댐퍼 열어야지. 난로를 피울 때는 댐퍼를 살짝 열어주고요. 완전 열고. 살짝 열어주고, 또 여기 2차 공기는요 일단 닫아주는 게 좋습니다. 자, 2차 공기는 언제 열어주냐면은 불을 한참 뗐을 때 이 난로 안이 뜨거워지고 고열 연소가 된다 했을 때 그때 열어주시면 되는 것입니다. 자, 그러면은 여기 이렇게 열어주고요. 불을 지필 때는
여기 잘 빠져나가지? 응. 앞으로 안 나오잖아. 자, 이렇게 초거이 점화에는요, 불이 역화가 없이 바로 쭉쭉쭉쭉 불이 빠져나가고 아, 잘 있습니다. 빠져나간다. 잘 빠져나가지? 야, 자기가 나무 진짜 기가 막히게 타지 않니? 잘 탄다. 야, 지금요, 방금 전에 불을 붙였고요. 아직 난로가 뜨겁지 않은 상태입니다. 자, 난로 온도가요, 뜨거워지잖아요. 그러면 이제 고열 연소가 되고, 그때부터는 2차 공기를 투입을 해가지고, 이제 여기서 나무가 타면서 미처 타지 못한 가스 있잖아, 가스 연기를 다시 한번 태워줘서 연기가 덜 나게 하는 고기능 난로입니다. 자, 보시면은 여기에 2차 공기가 이 뚜껑을 열어주면요 쑥 들어가서 이쪽으로 들어간 다음에 또 뜨거운 공기가 뿌려주면서 연기를 태워주는 역할을 하고 있습니다. 자, 그리고 또 여기 이쪽으로 한번 와봐. 자, 여기 난로 앞쪽에 보시면요 여기 1차 공기를 갖다가 집어 넣어 주시면 됩니다. 그리고 문을 만약에 이렇게 밀고 이렇게 갖고 이렇게 밀고 닫아 주시고요. 야, 나는 이 공기 갖다 안돼. 불을 조금 더 태우고 싶어. 그러면 여기를 또 살짝 풀어 주시면서 여기 문을 틈을 공기가 들어가게 하셔도 되고, 자, 여기 얘를 돌려가면서 1차 공기를 조정을 하시면 됩니다. 자, 열어주고 또 여기는 다 닫고 싶어 그러면 닫아주고, 아니면 여기다 맞춰 갖고 그냥 여기서 이렇게 열고 닫고 하게 만들어도 사용을 하셔도 됩니다. 야, 화력 기가 막히지 않냐 이거? 끝내준다. 야, 끝내준다 진짜. 자, 지금요 난로를 뗀 지가 좀 돼가지고요 난로가 후끈후끈 되게 뜨거워졌고요. 자, 그러면 이때 댐퍼를 줄이고 1차 공기를 와. 조금만 열고 그 다음에 2차 공기를 뿌려주면은요 나무도 짙게 들어가고 연기도 태워주고 아주 이제 고효율 난로가 되는 것입니다. 자, 댐퍼를 한번 일단 줄여. 자, 댐퍼 줄이는 것도 양이 중요해요. 그러면 불을 한번 보시고, 자, 여기서 약간 느려졌어. 1차 공기를 조금만 열어주고, 여기. 자, 2차 공기를 뿌려줍니다. 약간 열어요. 야, 그래도 나무가 너무 많아서 그런가 봐. 자, 댐퍼를 조금만 더 닫고. 더 닫아야지. 더 닫아? 좀 많이 줄어졌다. 자, 이렇게 2차 공기도 1차 공기도 조금만 더 닫아주고. 자, 근데 요거는 많이 해보신 분들이 해야지 잘 안 해본 분들은 잘 몰라요. 자, 그러면은 따뜻해. 카메라 밑에서 보면은 위에서 불이 이렇게 내려오는 게 보일 거야. 자, 그게 지금 이제 가스가 타는 것이고요. 내려오네. 야, 여기 조금 더 닫아볼까? 이게 댐퍼 2차 공기 1차 공기 그게 맞아야 돼요. 줄 조절이 봐봐. 이러면 뭐 나무 조금 더 오래 타는 거지. 가스가 지그시 타면서 클라우드 버닝 불이 춤추면서 가지 여보. 1차 공기 좀만 더 닫고. 됐어. 불 꺼. 그래도 좀 낫겠지. 그래도 더 잘 보여. 끄는 게. 어때? 불이 춤추지 여보. 오, 야, 클라우드 버닝. 엎드리기 힘들어 죽겠네 아주. 얘를 조금 이제 더 열어볼까? 이렇게 태우면은요 나무가 진짜 오래 탑니다. 가스가 타면서 위에서 천장에서 불이 춤을 추고 있잖아요. 그치. 이게 솔림농원의 클라우드 버닝 고기능 벽난로입니다. 자, 치료아리 발사! 발사! 아울 고! 자, 1차 공기도 열어! 꺼라는 거요. 고라는 거요. 고! 렛츠 고! 발음이 안 좋아. 야, 어때? 잘 타? 쫙 어, 타다가 세졌어. 치료아력 세졌어. 2차 공기도 살짝 닫아주고. 닫아. 아우, 눈부셔. 오, 눈부셔. 불이 너무 세서. 눈두덩이 보 이거 쳐다보면 야 죽인다 이거. 이거. 야, 화력 죽이지. 눈부셔. 오. 잘 탄다. 자, 이렇게요 방금 난로에 불을 피우는 모습을 보여드렸습니다. 자, 많이는 못 드려서 죄송하고요. 딱 한 분께만 드립니다. 자, 많은 응모 부탁드리고요. 솔림농원 난로 올해도 이것저것 많이 만들어서 또 여유가 있으면 또 나눔도 더
가도록 하겠습니다. 추운 겨울 미리미리 준비해 주셔가지고요 따뜻하게 우리 구독자님들 마음도 따뜻하고 몸도 따뜻한 겨울이 되었으면 좋겠습니다. 와, 뜨끈뜨끈해. 잘 탄다.